ขอย่อมือ 10 นิ้ว ตั้งขึ้นหว่างกิ้วก๋ายเก๊าเกศา แตบใต้พระติตะทะไลรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาบารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้า พระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม สันมันนะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย กั๋นเป๋นประจ๋ำทุกวันพุธ เวลาตี 3:30 นาทีเถิงตี 5 อยู่เป๋นกู้เป๋นกิมกั๋นไป ในวันนี้ก็เป๋นวันพุธตี้ 25 เดือนตุลาคม พุทธศักราช 2566 ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับรับฟังในหลายคลื่นหลายสถานีก็ดี ตลอดเถิงศรัทธาญาติโยม ต้านสาธุชน ต้านตังหลายตี้ได้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี หรือว่ารับฟังในระบบอินเทอร์เน็ตก็ดี ในหลายช่องทางเน่อ ศรัทธาญาติโยมต้านตังหลาย เอา ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรม เฮาก็มาย้อมจิตย้อมใจ๋ก่อนเนาะ ศรัทธาญาติโยม เป๋นก๋านได้เตรียมจิตเตรียมใจ๋ เตรียมอกเตรียมใจ๋ตี้จะได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา เฮาจะได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยตวยกั๋นก่อนเนาะ ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิงโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผาบแป๊ตังปืน ตานะปารมีหื้อเป๋นผืนตังต่อ อุเบกขาปารมีคือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมีคือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมีหื้อแวดระวังดีเป๋นไม้ไต่ ขันติปารมีก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผ่านผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพรายเปรตทุกตี้ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาตี้หนองกว้างตอกกว้างแตกตี้ฟอง นาหนองนานอกก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จาพระแก้วแก่นไท้สถานพระพุทธังเลยจุ่งมาพายโผดจุ่งอนุญาตโต้ษ โผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมารีดมวยผมอยู่ข้างจางฮ้ายคายข้าจางงาซับดิน พ้นน้ำนาตี้ลงพาดผายคอจ๊างพายหักตบเต้าพญามารฮ้องเอาเอา ปูนกั๋วกับยอมือขึ้นทูลหัวใส่เกล้าว่าผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหาก็บ่มี จักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับ แม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระลึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังตั๋วต๋นแห่งผู้ข้า ในวันนี้ยามนี้คืนนี้ จิ่มแด่เต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหา ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง ปุทโธ ปุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ ปุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม เฮาได้ย้อมจิตย้อมใจ๋ เป๋นดั่งภาชนะตี้จะได้รองรับเอาพระสัทธรรมเตสนา วันนี้ก็จะได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา อะลองพระเจ้าดินเหนียว วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม ผูกต้วนสองเนาะ อะลองพระเจ้าดินเหนียว เพราะฉะนั้นศรัทธาญาติโยมต้านสาธุชน ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ก็ได้ตั้งอกตั้งใจ๋ในก๋านสดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา เจิญจวนได้ตั้งอกตั้งใจ๋ฟังเป๋นลำดับต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตัง กุมาโร มะนะโว มันตะ ปิณฑะโร ตุง คันตะ กัมมะ วิปากโก จะ ติ ภะยัง มะหา ปิณฑิกา พะตัง สีลัง กะมะนะวัง สัมมาวิปากโก มุหุตา สัมปะสัตตานัง กุณาลันตานัง เอกะจาติกัง สัตตะโว ดูราสะปุริสะตังหลาย จุ่งจักฟังนิยายธรรมะดวงวิเศษ จากห้องเหตุจันตะกุมารผูกต้วน วนสอง อันเป๋นอะละอ่องพระเจ้าดินเหนียวนั้นเล่า อันอาจ๋ารย์แต่ก่อนเก่าแต่งเขียนมาเป๋นกำสอนกำศาสนาเรื่องวิราชหื้อคน และเตวดาหากปู๋จา เปื้อนำปุถุชนามวลมากได้ป๊นเสียจากสงสาร หมายเอาพระนิพพานเมืองแก้ว อันเป๋นตี้แล้วทุกข์ตังมวล จุ่งจวนกั๋นถือเอายังดอกไม้ยื่นน้อมไหว้ปู๋จา ตางบุปผามาลา พร้อมเสี้ยงไหว้แล้วเงี่ยงสุตา ฟังพระราชธรรมเตสนา พระเจ้าทุกหนุ่มเฒ่าญิงจาย หื้อละอายแต่บาปมีใจ๋ สะอาดฮักษาศีล อย่าหื้อมีอาจิณอันตระหนี่ หื้อมีใจ๋กรีจมบานในกุศลเจียงคานอันใหญ่กว้าง ฮู้แต่งสร้างกองบุญ อย่าหื้อบาปมาสน จิตเจตก็เตี้ยง จักเข้าใก้เขตเนรปาน บัดนี้จักจะไปต๋ามธรรมพระเจ้านิยายเก่า อันนี้จักเป๋นสันใดจา เอกเตวะสัง มีในวันนึ่งเล่า ตุ๊กตาก็ฟ้าวเร่งดา เอาโตงปากห้อยบ่าไปเกี่ยวหญ้ามาขาย หมู่สาวหลายแม่ฮ้างหันเจ้าเข้าบ้านมาขายลัว เขาก็ใค่หัวกั๋นสะสาว ว่าอ้ายบ่าวตรงขันตะมา ทุกวันเวลาบ่ไกลป๊น ดีหนายแน่ปูนจังเยียะ โดยกำย้อนหยอกจุ่มสอกอกแม่ยา เยียะเจียรจ๋าใจ๋สู้ มันใค่เป๋นจู้กู้จุมลา ใผบอกห่อนจักเอามันได้ อายใจ๋ตุ๊กตาใบ้ไร้ แม่นมันจักมาเป๋นข้าเฮือน เฮาละก็ยังบ่สมเปิงควรได้ ว่าจักใจ๋ทุกคน คนเจ้าก็อดทน บ่ยอมเกียจ บ่มีกำสมเสียดหมองใจ๋ เจ้าก็จ๋ากำไปตอบตานกับจู้จาวบ้านหมู่อิทธิว่า ดูรา นางนารีเหย ฝูงหนุ่มเฒ่านาจ้อยจุมปูนแยง ก๋านฝ่ายได้แฝงอุ่นข้างยังอ้ายตุ๊กตา ต้านคนผานอนาคตก๋านไป ไปนาเฮาเจ้าข้าหากจักสุขดี จักได้เป๋นเศรษฐีแลนสะโค้ยนานยอดสวย ตานดำปายลุนก็จักมีเงินคำกอง ก็สู่ตาผอกหากจักหันบัดนี้ ยังจักเป๋นคนตกผานกั๋นอยาก อันวิบากหมดเสี้ยงไป ก็เตี้ยงจักสบายใจ๋แต๊เล่า แม้เต๊อะนางน้องเน่าผิวใส มาตวยปี้ไปหาบหลัวมาก้าสมเปิงกับน้องลาหน่อแม่ มาเอาตงสะปายบ่าจ้วยปี้ งามล้นเททงลัวสมเปิงตั๋วนางน้องแก้ว ตวยปี้แอ่วขายลัว เขาเก่าหัวกั๋นยินเกียรติ ก็มีกำสมเสียดผิดใจ๋ฟังกำจ๋า ป ไปเจ๊าเจ๊าก่อน ผ้าเผานักหนา พ่องก็หลับต๋าหลิวหน้า ว่าอายขี้ข้าตกขัตตา ใค่มีวาทะจะลอกกับโดยหนอยิ่งรา ใผบ่เอาสักหยาด กั๋วมาฟาดจับคิง กั๋วมาอิงซ่อนข้าง กั๋วมาอยู่บ้านกับเฮือน กั๋วมาเฟือนห่วมผ้า บ่หันหน้าและปากเย็นจ๋า เยียะมายาไปเต๊อะ อายตกขัตตา ผู้ต้อยร้ายว่าแก่จุ่มเข้า มึงมาเมาสั่งอ้ายใบ้ ตูบ่ใจ้จักเข้าใจ๋ ตูบ่ใค่ผาสะราย ใค่ต้านเมืองจุ่งออกบ้านไปไวๆ เจ้าจอมใจ๋กับบ่เกียจไม่ เหตุใค่ได้ผู้ญิงเขาก็ตบตี๋นตบมือ โขกฮ้องพ่องก็ต้องหันปอเจ็บ พ่องก็เตียวเหน็บไข้หัวและยี่เขียว พ่องก็เยียะปากเบวและบืนศพ พ่องก็ตบมือและม่ำปากใส่ พ่องก็ปากั๋นไล่เลยตี๋จุ่มสาวจีนและสาวใหญ่ แม่ฮ้างแม่ไม้ใหม่ผัวต๋าย พ่องก็เอาทรายมาซัดซ้ำ พ่องก็เอาน้ำมาหดหะ พ่องก็ตะเอาไม้มาฟาด พ่องก็จักลากแอวสองแขน จายญิงตังหลายหากสอกกอก เยาะหยอกเล่นใจ๋ลาม โขกฮ้องกั๋นเป๋นหมู่ อยู่ตี้หั้นเป๋นจุมนั้นแล โส ทุกขโต ปางนั้นพระปุทโธต๋นสวักสวัสดได้เอาจาติเป๋นตุ๊กขตา เข็ญใจ๋เจ้าบ่ว่าจะได้ก้มหน้าหาบเอาหญ้าไปทำขายต๋นเดียวดายแอ่วบ้าน กั๋นขายแล้วก็อ้างป้อคืนมาสู่เกหาตูบน้อย ต๋าวันต่ำก้อยหลับนอนก็มีหั้นแลนา ตี้นี้จักจาโดยวิบากเจ้าตุ๊กขตา แต่เมื่อปุพพชาติปางก่อนบุญบ่อ่อนได้เป๋นเศรษฐี เงินคำมีหลายหลาก สัมปติมากโภคา บ่มีเจตนาบริจาค ฮู้แต่ตานข้าวปิณฑบาตทุกวันวัน ก๋านฮักษาศีลธรรม บ่เอาใจ๋ใส่ โลภะโมหะ โลโตสะใหญ่ปอกในตั๋ว เต้าหลงเมามัวโดยก๋านบาป มักขนาฝูงสัตว์ เต้ากำจัดผู้ต่ำยอบ ประกอบโดยตัณหากายะวาจีนานา หมองหม่นเศร้าด่าสังฆะเจ้า สะหลมจีมักบุบตี๋สัตว์ตั๋วน้อยตั๋วใหญ่ ในปากยัดใส่แต่กำสะหาวสง บ่ฮู้คุณป้อแม่ตังฝูงแก่เฒ่าและลุงต๋า มันประมาตาประมาท บ่นบกราบไหว้พระพุทธา บ่คบยำญาติกาสักผู้ตังหมู่ปี้น้อง และสหายคำ มีแต่กระทำก๋านบาป มักขนาบแต่คนพาลจากกำบ่งามสูงใหญ่ มักต๋ามไต่กองผิด มักทุจริตข่มยังต้าน มักอวดอ้างย่อตั้งต๋นโดยโตสะงนกำขาดข้าว บ่อ่อนน้อมน้าวยังภัย มันกึ๊ดใจ๋ว่าเงินคำกูมีมาก กั๋นว่าต๋าย จากอันเป๋นเศรษฐีก็ได้มาเกิดเป๋นตุ๊กขันตาขีเครื่องขาบ ได้ฮับตุ๊กข์ยากยินผาน มีแต่ก๋านลำบากนับแต่อายุหากได้ 7 ปี๋ ตุ๊กข์ทุกขีเหลือขาด ป้อแม่ขาด มรณะทะลง ตุ๊กขเวทนา ต๋ามก็ อยู่ตบน้อยมุงตอง มีหน้าต๋าหมองหม่นเศร้าแอ่ว ขอเข้าต้านมาเก๋ณฑ์ ตุ๊กข์ใจ๋เย็นมีมาก เปื้อวิบากมันมี อายุ 10 ปี๋เต๋มไขว้ มันก็ได้หาบยาและลัวคาย วิบากขยายตอบสาย เปื้อมันปากอ้ายใจ๋แข็ง บ่ยำแยงป้อแม่เผ่าเจื้อ แต่ออกเนื้อโตนมต๋นอันเป๋นคนสักหาว ใจ๋หายมากปูนปองสลมฝ่ายฝูงจิตนั้นแลนา ยาจกมาหาขอเข้า มันก็เต้าซ้ำด่าเล่าเสียงแข็ง หืดเสียงแรงบ่ขาด ยาจกหากปองเหงาว่าเมืองเก่า เก่าฮ้องด่าว่าอายจาติข้า คนผ่านเวียกก๋านสังบ่ฮู้สร้าง ฮู้จ้างก้าแอ่วบ้านแสวงขอ กูบ่มีสังหนอมากหื้อมึงเตื้อ อายผีเบื่อขอกิ๋นแถมนินตาหลายสิ่ง ยาจกจิ่งหกนี้ หน้าต๋ามีหมองเศร้าออกบาดเล่าเตียวจร วิบากอันนั้นคืนสนองตอบสาย ก๋ายเกิดได้เป๋นตุ๊กขตาบัดนี้แลนา ดูรา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ จุ่งตั้งใจ๋ใส่ดาฟังยังรสธรรมเตสนาพระเจ้า คือฟังตั้งแต่เก๊าเถิงปาย ธรรมนิยายดวงวิเศษ เปื้อตัดกิเลสและตัณหา คือฮักษากายวจีมโนสบปาก อย่าหื้อเป๋นโทษจริตกรรมหากบ่ดี เปื้อวจีกรรม เอากำปากฮ้ายมาตอบใส่ไปลุนหนอ ปุทธังกูลก็ยังได้ตุ๊กข์ยากเหตุวิบากไปหลัง ได้มาปังตอบสาย ได้เกิดเป๋นอายตุ๊กขตาบัดนี้แล กั๋นว่าหันภิกขุสังฆะสามเณรมารอดจุจอดห้องหอเฮือนจาน หื้อมีกำจ๋าหวานอวนอ่อนนบน้อมไหว้สา อย่าได้แป๋งคิ้วสูงหนา หน้าหูดักต๋นอยู่บอดเจียนจ๋า แม่นจักอู้ออกมาก็แข็งหาดห้าว บ่มีก๋านน้อมน้าวอู้อวดโลก ตี้แต๊หากบ่ฮู้จักสังสักสิ่ง อวดอ้างยิ่งบ่ได้ อักขระตังหลาย 30 ตั๋วยังบ่สุดไปได้ในใจ๋ ซ้ำใค่ได้เป๋นขุนดังซื่อ ตาถ้อยกำลือก็บ่ฮู้เต้า มีแต่กำอู้จะไปอวหาร เป๋นจาใดก็ยังบ่แจ้ง เยียะมาไขแสงสอนโลกสงสาร ตัสสะราจันธรรมสี่ประก๋าน ก็ยังบ่ฮู้ได้ยิน ต้านอู้หน่อยนึ่ง ก็เอามาขันไขมูลกั๋นตาย ก็ยังบ่ฮู้ถ้วนตี้ คติตังสี่ยังบ่ขาน มีใจ๋ตันมืดเศร้า บ่คบยำผู้เฒ่าป้อแม่เอาอา มีแต่ได้จ๋ากล่าวจ้างหยอก แต่แม่ข้างนางญิง ใจ๋ต๋นเพ็งบ่แจ้ง เยียะมาแสงกล่าวว่ากูลวก เต้าควักควักเขี่ยเขี่ย หาเงินคำใส่ถง มันก็ยังมักจงอำหลับเล้ว ใจ๋บ่เกี่ยวโดยตังบน บ่ฮู้คุณพระเจ้าไปวัดเต้ากล่าวแต่กำผะโลสะวาจา เข้าไปวัดไปวาก็บ่ไหว้พระเจ้า มันนั่งเต้าอยู่สันดี มีกำจ๋าโดยอิทธิมายาต่างๆ ว่าตุ๊พระก็จั้งเหมือนกับคนธรรมดา ตุ๊พระเตสนาธรรมก็ว่าบ่แม่น บ่จับแห่งระบำ แป๋งลำนำบ่ถูกได้ กูบ่ไหว้ยังเขา มันควรเก่าจั้งว่าจั้งบอก เยาะหลอกเล่นยิ่งจาย กำวุ่นวายหลายเผ่า เต้ากวนเต้าดูแควน ตบสองแขนอวดอู้ เยียะไข่โซแก้มเขา เต้ามัวเมากวนปาก แก่ผู้ฮักษาศีลหากสูญใจ๋ ตกหมากนับไปก็สันหลัง ภาวนาพลาดพลั้งโดยเสียงสูญปาก คือเปิ้นลู่ลืมปุทธคุณดวงวิเศษ เป๋นเหตุหื้อเกิดบาปแก่ตั๋วมัน ใผบ่ควรกระทำแต่สายต๋ายตกใต้อเวจี ส่วนก๋านดีนี้นาจะกล่าวตกเท้าเท้า ยิ่งจายคนตังหลายในโลกใต้ คือจ๋ำจื้อไว้ก๋านกองดีตุ๊กสิ่ง คือมีใจ๋เร่งน้อมปฏิบัติ ก้มหัวลงกระทำตนคือสะอาด เสื้อผ้าเตียวขากงามต๋า เต๋อบุปผาดอกไม้วันศีลวางไว้ ส่วนของตานบุปผาบาทอภิวาทไหว้ จิเตียนไม้ต๋ามปู๋จายังพระพุทธรูปเจ้า ใส่ปิณฑบาตข้าวยอตาน จุ่งหื้อเล่ากรรมฐานภาวนา อย่าขาดหื้ออุปัฏฐากแก้วสามประก๋าน หื้อมีขันติงามฟังเตสน์ หื้อล้อมจิตเจตนิ่มดี อย่ากวนเก่าคุยเยาะหยอด หื้อได้กึ๊ดใจ๋จอดกรรมฐาน อย่ากึ๊ดหาลูกหลานแฝงใฝ่งัวควายเป็ดไก่หมูหมา คือภาวนาไปใจ๊ใจ๋ ศีลห้าศีลแปดฮักษาไว้กับตั๋ว อย่าหื้อโลภะเมามัวสูญใจ๋สักน้อย กำใบ้ต่อยอย่าได้จับใจ๋ คือภาวนาตกหมากนับไป อย่าคลาดปัดเผียวกวาดอาราม และกุฏิวิหารหลังใหญ่ คือฮักษาไว้ยังศีลบุญ จักได้เป๋นคนติดต๋ามตั๋วเลิศแล้ว เหมือนดั่งฮ่มแก้วผิดานคำ ปกหัวงำไปตุ๊กแห่ง เป๋นดั่งเงาแล่นติดต๋าม เอาตั๋วเข้าสู่นิพพานเมืองแก้ว เป๋นตี้แล้วป๊นจากสงสาร บ่ได้ปะปานอบาย ป๊นรอดลุเวียงแก้วยอด สุขเกษมใจ๋แลนา ตถาจันตะกุมาริกา มาตา มรณัง สาวัตถิยัง กล่าวเถิงนางน้องเนาจันตะกุมารี ป้อแม่บ่มีต๋ายแต่น้อย ตุ๊กขะกอยนักหนา อยู่ในขวาตูบเก่า วันตกเวียงนั้นเล่า สาวัตถี อายุ 7 ปี๋อ่อนน้อย ตุ๊กขะกอยเองนาง ตุ๊กวันยามหากิ๋นจ้าง ไปต๋ามบ้านคนเกย ลางวันเลยฮับจ้างต๋ำข้าว ลางวันนั้นเล่าหาบน้ำมาขาย ลางวันสะปายถงถั่วมาแลกข้าว ผักกี้หนอดเนาเล่า หาได้แลกภัตตา ข้าวห่อเปื้อเลี้ยงหน่ออัตตา เป๋นนิรันดร์มาบ่ขาด ตุ๊กข์นักแต๊หากยินพาน จ๋นอายุนางขึ้นใหญ่ 10 ปี๋ไขว้ปายๆ นางก็ยังขวนขวายหาเลี้ยงใส้ บ่มีวันได้ขาดข้างคายคา มีนางเศรษฐีผู้นึ่งนา เป๋นใหญ่อยู่ตี้ไก๋ก๋างเวียงใจ๋ นางจ้างไปฮับจ้างตำข้าวตักน้ำเป๋นประจ๋ำ นางเศรษฐีก็จะกำอันอมม่วนปากอ่อนอวนปูนเกย 2-3 วันเลยมาบ่ขาด นางเศรษฐีก็ฮักนางแป๋งปันห่มใฝ่ปันเสื้อผ้าใหม่ ตั้งห่อข้าวใส่อาหาร นางยิ่งจมบานมากแลนา อะถะ ในกาละนั้นเล่า จายตุ๊กตาผู้เฒ่าเป๋นบ่าวน้อย เปิงเปล่ากั๋นหันสาวและแม่ข้าง เยียะจ้างห่มไขว่หัวกับเจ้าจุมอันหาบหลัวมาขายบ่ขาด ต๋ามกองกาดและฮิมตาง แลกอาหารหลายส่ำ ตกต่ำก้อยเหลือใจ๋ ตุ๊กวันไปแอ่วกาขายหลัวและแยจุวันวัน ลางเตื้อก็เถิง เติงตานเกื้อนนางเศรษฐีผู้ใจ๋กว้าง เมื่อตุ๊กตาอ้างมาขายขอนางเศรษฐีนี้ก็ซื้อไว้ปันจ่ายคือต๋ามราคา มีในวันนึ่งนา ถะจากหั้นกาละวันนั้น นางจันตะกุมารีมาฮับจ้างนางเศรษฐีเหมือนดังเก่า นางเศรษฐีนั้นเล่า กึ๊ดใจ๋ใค่คือนางผิวใสมีกู้ จึงออกปากฟูดเจียรจาว่า ดูรานางจันตะกุมารีเหย หนุ่มเนาแม่จักกอยวักหื้อมึงฟัง อันว่าคนญิงยังในโลกย่อมตุ๊กข์โศกสงสาร ซ้ำมาเป๋นญิงผานลำบาก ก็ยินตุ๊กข์ยากโดยก๋านนัก เพราะหาตี้เป๋นหลักบ่ได้ ปี้น้องบ้านใต้เหนือประมาท ดูแควนเปิ้นเอามือกำแขน จักลากยู้คือเต้าตากกับดิน บุบตี๋นยินตุ๊กข์ยากเป๋นข้างไม้หากยินผาน โรคภัยมาปานปาปาดเป๋นพยาธิได้เถิงตน บ่มีคนใดมาเฝ้าปั๋นปอนข้าวและกิ๋นยา อันนึ่งยามเปิ้นกระตำนาและหว่านกล้า แป๋งไฮ่สร้างยามก๋านก็เยียะหามไป วิดจวดเลยลวดบ่ได้ปลูกฝัง เพราะเป๋นนางญิงยังปางเปล่า บ่มีขินเจ้าผัวขวัญ เป๋นตุ๊กขังนักแก่ จุ่งฟังกำแม่สอนปัน แม่ก็หันมึงตุ๊กข์ยากลำบาก โดยก๋านหากิ๋นมีศีลก็บ่เต้า หากิ๋นข้าวตุ๊กวันวัน นางเศรษฐีฮักแป๋งปันข้าก้อยสอน คือนางหนุ่มน้อยตรงขาตา นางก็บ่มีวาทะจะตอบ ก้มหน้าประกอบกระตำก๋าน เพราะว่าเรื่องสงสารมีกู้ นางก็ฮู้อยู่ในอกกึ๊ดแล้ว น้ำต๋ายกน้อยหน้ากึ๊ดหน้าป้อแม่แก้วกำพร้ามารดา นางก็จะโต้ตอบว่า ดูรา นางเศรษฐีผู้ประกอบโดยคน ข้าขอเปิ้งบุญไป ไปหน้าสันใดจักดีกับข้า ขอหื้อแม่สอนเป๋นผู้แนะนำ ยังกองนำจ้อง บัดนี้ข้าต้องตกยากรอต๋ายจะแล เมื่อนั้นนางเศรษฐีผู้ใจ๋กว้างเตียนย่อมสร้างแป๋งปันกั๋นคนตุ๊กข์ผานลำบาก จึงออกปากกล่าวว่าเต ว่าดูรานางจันตากุมารีหนุ่มน้อย กูจักกล่าวตี้ถ้อยหื้อมึงฟัง ยังมีจายตุ๊กตาผู้นึ่งเล่า หน้าต๋าหนุ่มเนาเปียงกั๋น มันเกยมาเถิงวัน หาบหญ้าแถมสักเบิด ถ้าจักมา มันเป๋นคนขะปา ตุ๊กข์หอดอายแก้วยอดคนพาล เปิงเป๋นผัวมึงนางแต่เล่า เหมือนละอองพระเจ้าดินเหนียว กั๋นมันเตียวมาลอดนี้ หื้อมึงนางก้อยลี้ผ่อก้อยแยง แลนางเหย นิทธิตัง กิริยา สังวรรณนาวิเศษจากของเหตุ อะลองพระเจ้าดินเหนียวผูกตวนสอง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ศรัทธาญาติโยมก็ได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ก็ปริปูรณังจบลงไป วันนี้ธรรมบ่ปอยาวเต้าใด หมอกปอหายปอดี หมอกฟังม่วนเตศน์ม่วนเนาะ หมอกปอสมควรแก่กาลเวลา มาเหลียวผ่อเวลาก็มีเวลาเหลืออยู่นักปอประมาณ ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าอะลองพระเจ้าดินเหนียวผูกต้วนสองนี้ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงเนาะ จาติเก่าตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้เอาจาติมาเกิดเป๋นจายตุ๊กขตะนี่ ศรัทธาญาติโยม จายตุ๊กขตะนี่ก็คือเป๋นคนตุ๊กข์ไร้เข็ญใจ๋เนาะ มีวันนึ่งนั้นก็ ไอ้จายตุ๊กขตะนี่ก็ฟั่งฟ้าว เร่งดา ตกแต่งยังถุงเนาะ ยังถุงตังหลาย เอาห้อยบ่าไป เปื้อตี้จะไปเกี่ยวหญ้ามาขาย หมู่แม่ฮ้างตังหลายนี่ ศรัทธาญาติโยม ตี้อยู่ต๋ามบ้านต๋ามจองก็หันนางจายตุ๊กขตะนั้นหาบหญ้าหาบหลัวมาขาย เขาก็ปากั๋นใค่หัวใส่ ว่า โอ้ อ้ายตุ๊กขตะคนนี้เข้ามาในบ้านในเมืองนี่ตึงวันตึงวัน มันถ้าจะหมายต๋าใผสักคนก้า อี้โล แล้วก็เยียะอู้จ๋าเยาะหยอกกั๋นไป บางพ่องก็ดึงแขน บางพ่องก็ยู้หื้อเต้า บางพ่องก็ถ่มน้ำลายคายน้ำหมาก โอ้ เป๋นดีเอ็นดูเนาะ เปิ้นทำมาหากิ๋นก็ไปแกล้งเปิ้น หันว่าเปิ้นเป๋นคนตุ๊กข์คนยากก็ไปแกล้งเปิ้นน่ะ ศรัทธาญาติโยม เยียะสะปะสะปัน ก็มาบอกว่า โอ้ หน้าต๋าอย่างอันสูนี่นะ บ่มีใผตี้จะเอามาเป๋นสามีกา เอามาเป๋นผัวฮ่วมข้างอะ เพราะเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ อู้จ๋าอย่างอั้นน่ะ ศรัทธาญาติโยม อู้ประชดประชันเนาะ ถ้าเป๋นกำสมัยบ่าเดี่ยวก็คืออู้ประชดประชัน อู้ส่ออู้เสียด หื้อจายตุ๊กขตะนั้นได้เจ็บใจ๋ ส่วนจายตุ๊กขตะนั้นก็มีความอดความทนเนาะ ศรัทธาญาติโยม ก็มีความอดความทน ก็เพราะว่ามีขันติ ก็ฮู้ตั๋วเก่าว่า โอ้ เฮานี่ก็เป๋นคนตุ๊กข์คนผานอะ บ่ไปผ่อใผอะ ก้มหน้าก้มต๋ากระตำก๋านกระตำงานไป มีหญ้าก็เอาหญ้ามาขาย มีหลัวก็เอาหลัวมาขาย มีผักมีไม้ก็เอามาขาย ขายบ่ได้ก็แลกเอาข้าวกิ๋นตึงวันตึงวัน ก็เยียะใดนี่เถิงว่าเป๋นกรรมเป๋นเวร ศรัทธาญาติโยม ในธรรมนี้เปิ้นก็ได้อู้จ๋าว่า วิบากเก่าของเจ้าตุ๊กขตะนี่ เมื่อจาติก่อนเก่าปางหลังนั้นนี่ ได้เกิดเป๋นเศรษฐี มีเงินมีคำหลายหลาก ในธรรมเปิ้นว่า เงินคำมีหลายหลาก สัมปติมากโภคา บ่มีเจตนาบริจาค ฮู้แต่ตานข้าวปิณฑบาตตุ๊กวันตุ๊กวัน มันมีเงินมีคำเนี่ย ศรัทธาญาติโยม แต่ก็ยังดี ใส่ข้าวบิณฑบาตตึงวันตึงวัน แต่ก๋านฮักษาศีลธรรมบ่เอาใจ๋ใส่ โลภะโมหะโตสะใหญ่ปอกในตั๋ว หลงเมามัวด้วยก๋านบาป มักขนาฝูงสัตว์ เต้ากำจัดผู้ต่ำยอบ ประกอบด้วยตัณหา ศีลธรรมเนี่ยบ่ฮักษาแล้ว ศรัทธา หื้อตานอย่างเดียวก็คือตานกับข้าวบิณฑบาตอะ เปิ้นอู้กะเรื่องก๋านตาน ก๋านใส่ข้าวบิณฑบาต ส่วนก๋านฮักษาศีล บ่ว่าศีลห้าศีลแปดนี่ โอ้ ตึงบ่มี มีโลภะ มีโตสะ มีโมหะ มีความโลภ ความโกรธ ความหลงอยู่ในจิตในใจ๋ มักขนาบเขขายังสัตว์ตังหลายเนี่ย หื้อเต้าต๋ายไป ศรัทธาญาติโยม อันนี้ก็เป๋นบุพจาติของยายตุ๊กตะ ในจิตในใจ๋ก็ประกอบด้วยตัณหา ก๋ายะวจีนั้นนาหมองหม่นเศร้า ด่าสังฆเจ้าสรมจี มักบุบตี๋สัตว์ตั๋วน้อยตั๋วใหญ่ ในปากยัดใส่ไว้แต่กำสักหาว บ่ฮู้คุณป้อแม่ตังฝูงแก่เฒ่าและลุงตา มันประมาตาประมาท บ่นบกราบไหว้พระพุทธา บ่คบยำญาติกาสักผู้ ตังหมู่ปี้น้องและสหาย มีแต่กระตำก๋านบาป มักขนาบแต่คนผาญ จากำบ่งามสูงใหญ่ มักต๋ามไต่กองผิด มักทุจริตข่มยังต้าน นี่ มันตึงบ่ฮู้จักฮู้บุญฮู้คุณหยังสักอย่างอะ ศรัทธาญาติโยม ตึงบ่นบไหว้ป้อไหว้แม่ ขนาดพระพุทธเจ้ายังบ่ไหว้ เอ้า แต่ก็หื้อตานนะ ศรัทธาญาติโยม แต่ก็ใส่บาตร ตึงบ่นบไหว้พระพุทธเจ้า ตึงบ่อันคบยำยังญาติกาวงศาตังหลายเนาะ เพราะว่าตั๋วเก่าเป๋นคนมีเงินมีคำอะเนาะ ตั๋วเก่าเป๋นคนมีเงินมีคำก็บ่ต้องเปิ้งใผแล้วเนี่ย กึ๊ดอย่างอั้นน่ะเนาะ บ่ต้องเปิ้งใผแล้ว ตึงด่าหมดอะ บ่ว่าจะเป๋นสังฆเจ้าสามเณร อันใดบ่ถูกใจ๋ด่าหมด ศรัทธาญาติโยมต้านตังหลายนะ ในธรรมบ่ตึงว่า โอ้ ด่าหมดอะ อันนี้ในธรรมนะ จะมีแต้ม มีแต้ม หัวศรัทธาญาติโยมก็ฟังไป สัตว์จิ่งหิ่งห้อย ตั๋วยอดน้อย ตั๋วใหญ่ก็มาบุบมามัดไป บ่ฮู้คุณป้อแม่ลุงเฒ่าแก่ เอาอาญาติกาตี้เปิ้นมีบุญมีคุณ คุณครูบาอาจ๋ารย์ก็บ่กึ๊ดอะ มีกะกำบ่ดีบ่งามในปากนี่ โอ้ เหมือนกับว่าบ่มเอากั๋นในสิ่งตี้มันบ่ดีบ่งามอยู่ในปาก กำดีตึงบ่ผดออกปาก มีกะกำบ่ดี ไล่อันมักขนาบเขขาเปิ้นไปเนาะ จ๋นว่าได้ต๋ายอะ ศรัทธาญาติโยม บ่ได้กระตำดีหยังสักอย่างอะ มีดีอย่างเดียวคือใส่ข้าวบิณฑบาต นอกนั้นบ่ดีสักอย่าง กั๋นว่าต๋ายก็ได้ เอาจาติมาเกิดเป๋นตุ๊กตะ ได้ฮับความตุ๊กข์อยากกั้นอาหาร แต่ก็ด้วยอานิสงส์แห่งก๋านได้ใส่ข้าวบิณฑบาตหน้อยนึ่งอะ ก็บ่มีความอดความกั้นเนาะ ก็มีคนจ้วยเหลือ มีคนจ้วยเหลือ มันก็อยู่ในตูบน้อยมุงตอง อยู่หั้นจ๋นอายุได้ 10 กว่าปี๋ เป๋นหนุ่มแล้วเหรอศรัทธา มันก็ได้หาบหญ้าและหลัวมาขายต๋ามปกติน่ะ เพราะว่าป้อแม่ญาติกาก็บ่มี ก็ได้กระตำก๋านไปเนาะ ได้กระตำก๋านไป ก็เพราะว่าย้อนเวรย้อนกรรมในจาติก่อนมา ได้ตอบซ้ายก็เลยต้องได้ฮับกรรมไปอะ ศรัทธาญาติโยม และในธรรมนี้เปิ้นก็ได้กล่าวเถิงเนาะ เปิ้นก็ได้กล่าวเถิงว่า ยังมีนางคนนึ่งนะ จื้อว่านางจันตะรังสี นางจันตะรังสีเกิดขึ้นมานี่ก็ โอ้ เป๋นแม่ญิง นางนั้นก็เป๋นคนตุ๊กข์คนไร้เข็ญใจ๋แหมเนาะ ศรัทธาญาติโยม เป๋นคนตุ๊กข์คนไร้เข็ญใจ๋ เกิดขึ้นมานี่ก็ป้อแม่ต๋ายไป ก็ได้ มีอะหยังก็แลกกับข้าวไป แลกของกิ๋นไป มีผักมีไม้ก็มาแลกเอาเกลือเอาพริกหยังไปกิ๋นไป อันนี้ก็นางก็เป๋นคนตุ๊กข์เนาะ ศรัทธาญาติโยม เป๋นคนตุ๊กข์ แล้วในธรรมนี่เปิ้นก็ได้อู้จ๋าว่ากั๋นว่าเฮานี่ ไปวัดไปวาก็หื้อได้ตั้งอกตั้งใจ๋ ยังสวดมนต์ไหว้พระก็ดีเนาะ ได้ไปฟังน้ำฟังธรรม บางพ่องนี่ โอ้ ในอันนี้ในธรรมนะ จะมี มันถ้ามีแต๊ก็จะได้ฮู้ ในธรรมเปิ้นว่า เข้าไปในวัดในวาบ่ฟังน้ำฟังธรรม อู้จ๋าก็อวดหลวก ตี้แต๊นี่บ่หากบ่ฮู้จักอะหยังสักสิ่ง อวดอ้างยิ่งบ่ดาย อักขระ 30 ตั๋วยังบ่ฮู้สุดป๋ายได้ ในใจ๋ซ้ำใค่เป๋นขุนหนังสือ นี่ กะ ขะ กะ ขะ งะ จะ สะ จะ สะ ยะ นั้นก็บ่ฮู้ท่องแต๊ ก็ใค่เป๋นขุนหนังสือ อู้จ๋านี่โธ่ โห กำอู้นี่ตึงมีใผเต้า แต่ความฮู้เต้าหางอึ่ง ไปฟังน้ำฟังธรรม ไปไหว้พระเปิ้น ไปไหว้พระเจ้ากั๋น มันก็ไปนั่งเติกนั่งเต้า ไปติไปเตียนพระเจ้าสามเณรว่า โอ้ ต๋นนั้นเตศน์ธรรมบ่เข้าท่า ต๋นนั้นเตศน์บ่ม่วน ต๋นนั้นระบำบ่ได้ นี่เนาะ ตี้แต๊มันยังว่าบ่จ้างตั๋วนี่ ศรัทธาญาติโยมไปติเปิ้นน่ะ ไปอู้จ๋าเปิ้นนั่งภาวนาตกหมากนับ ไปอู้ไปจ๋าเปิ้น จ๋นเปิ้นหลงเปิ้นลืม บ่มีก๋านได้ภาวนา จวนเปิ้นอู้ไปเหีย ศรัทธา เฮ้อ คนอย่างอี้ก็มี ไปวัดไปวาบ่ฮักษาศีลกิ๋นตานหยังสักอย่างอะ เปิ้นกวาดวัดกวาดวาก็บ่กวาด มันก็นั่งอยู่หั้น เฮ้อ จวนเปิ้นอู้เปิ้นจ๋าอย่างเดียว เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นเฮาไปวัดไปวานี่ก็ได้อดใจ๋ไว้ ใค่อู้ใค่จ๋าก็อดใจ๋ไว้ จะไปอู้ไปจ๋า จะไปจักจวนคนอื่นเปิ้นอู้กับเฮา เวลาพระสงฆ์องค์เจ้าเปิ้นแสดงพระสัทธรรมเตสนา ศรัทธาญาติโยมก็นั่งฟังอดใจ๋อยู่หั้นเนาะ จะไปอู้จ๋าปราศรัยกั๋น จะไปทำหื้อคนเปิ้นเสียสมาธิเนาะ มันจะเป๋นบาปเป๋นกรรมเนาะ ศรัทธาญาติโยม เปิ้นภาวนาตกหมากนับไป ก๋านตกหมากนับนี่ก็เหมือนกั๋น ศรัทธาญาติโยม ก็เป๋นก๋านภาวนาเนาะ ของครูบาอาจ๋ารย์ตี้เปิ้นได้สั่งสอน เป๋นก๋านตกหมากนับภาวนา บ่าเดี่ยวนี้ก็มีอยู่ตี้เปิ้นใจ๊ก๋านภาวนาแบบตกหมากนับ อาตมาภาพก็ทำวิทยานิพนธ์ระดับปริญญาโท ก็ทำลูกประคำในฐานะเป๋นเครื่องมือของกรรมฐานล้านนา ก็ค้นคว้าตำรับตำราพ่อง อ่านตึงตั๋วเมือง อ่านตึงตั๋วไทย เปื้อตี้จะได้ข้อมูลในก๋านใจ๊หมากนับ หรือว่าลูกประคำนี่ เป๋นกำสมัยใหม่ สมัยก่อนก็ฮ้องหมากนับ ฮ้องหมากนับหมากกำ เพราะเปิ้นใจ๊นับในก๋านได้ภาวนา ในก๋านได้สูตรมนต์ อันนี้ก็ได้ศึกษามา ศรัทธาญาติโยมก็ฮู้ว่า โอ้ กรรมฐานล้านนาเขานี่มีความละเอียดอ่อน ศรัทธา เปิ้นมีขันดอก เปิ้นมีกล่าวกำสะปะสะปันก่อนตี้จะภาวนาสมาทานกรรมฐาน ล้อมจิตล้อมใจ๋เนาะ มัดจิตมัดใจ๋หื้ออยู่กับเนื้อกับตั๋วก่อน ขอสมาธิ ขอปีติ โอ้ มีความละเอียดอ่อนสุขุม ศรัทธาญาติโยมนั่งปับปะแนงเจิง ยกเอาหมากนับมานับ ภาวนาพุทธคุณ ธรรมคุณ สังฆคุณเนาะ จาคานุสติ เตวตานุสตินะ คือก๋านมีสติลึกฮู้เนาะ ลึกฮู้อยู่ในอนุสติ 10 ในศรัทธาญาติโยมมีพุทธานุสติเป๋นต้น ก๋านระลึกเถิงคุณพระพุทธเจ้า คือพุทโธ เป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบาน เฮาภาวนาก็หื้อเป๋นผู้ฮู้ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ได้กล่าวเถิงคนตี้อยู่ในธรรมนะ แต่ศรัทธาญาติโยมตี้ฟังธรรมอยู่ตี้นี่ บ่ใจ้คนอี้สักคนอะเนาะ ไปวัดไปวาเป๋นคนบนหมดอะ บ่ใจ้ว่าไปวัดไปวาไปจวนเปิ้นกระตำสิ่งตี้มันบ่ดีบ่งาม ย้อนมาเถิงยังธรรมละอองพระเจ้าดินเหนียว รองพระเจ้าดินเหนียว ญิงนั้นก็มี เปิ้นว่ามีแม่เลี้ยงเนาะ มีแม่เลี้ยงเป๋นคนดีคนงาม เปิ้นก็ได้กล่าวว่า โอ้ นางจันตะเตวีนี่นี่ เป๋นคนตี้คนตุ๊กข์คนยากคนไร้ เป๋นแม่ญิงนี่ ก็สมควรตี้จะเซาะหากู้หากิมมาอยู่กับต๋นเหีย เพราะว่าถ้าบ่มีกู้มีกิมนี่ก็ เฮาเป๋นแม่ย่าแม่ญิง อยู่ไปก็ตุ๊กข์ก็ยาก บ่มีใผจ้วยกระตำก๋าน ต่อไปตางหน้ามันก็ โอ้ เป๋น มันก็จะลำบากนี่เนาะ เนาะ มันก็จะลำบากในก๋านกระตำ ก๋านกระตำทำมาหากิ๋นก็จะเยียะใด ก็เลยได้จ๋ำเป๋นได้จะเซาะหากู้ก่ะ นางเศรษฐีก็ว่า มีจายตุ๊กขตะคนนึ่งนา นา เป๋นคนหน้าต๋าก็จัดดีเหมือนกั๋นนะ เป๋นคนหน้าต๋าก็จัดดีเหมือนกั๋น เพราะว่าอะหยัง เพราะว่ามันเปิ้นมาหาบหญ้ามาขาย เปิ้นเอาอันนั้นอันนี้มาแลกมาขายตึงวันตึงวัน ก็สมควรตี้จะเอามาเป๋นกู้เป๋นกีมเฮาเน่อ แหมสักบึดนี่ มันถ้าจะเข้าบ้านเข้าจองมาแล้ว หื้อมึงผ่อไว้เน่อ อี้โล หื้อสูผ่อไว้ กาว่าหมายต๋ามันจับสายต๋าก็ เดี๋ยวบ่เป๋นหยัง เดี๋ยวจะอั้น จะแนะนำหื้อฮู้จัก อี้โล จะเป๋นแม่สื่อนะ นี่ศรัทธาญาติโยม จายตุ๊กขตะกับนางจันตะเตวีจะพบรักกั๋นหรือไม่ ก็ติดต๋ามฟังตอนต่อไป ผูกถ้วนสาม วันปุ๊ดหน้าเน่อ ศรัทธาญาติโยม วันปุ๊ดหน้า วันปุ๊ดหน้า นี่ก็ได้เล่าหื้อกับศรัทธาญาติโยมต้านตังหลายฟัง เพราะฉะนั้นคนเฮานี่จะอยู่กั๋นได้นี่ อยู่ในสังคมได้ก็ด้วยก๋านมีศีลเนาะ ศรัทธา โดยอยู่ด้วยกั๋นได้เพราะมีศีล อย่างตี้ต้านตังหลายเนี่ย ญาติโยม อุบาสกอุบาสิกาก็จะได้ยิน ตุ๊เจ้าเปิ้นปั๋นศีล เปิ้นได้สรุปศีลว่า สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย เปิ้นแปลว่าจาใด แปลว่าชนตังหลายจะไปสู่สุคติได้ก็เพราะศีล จะมีโภคทรัพย์สมบัตินักก็เพราะศีล จะไปสู่นิพพานก็เพราะศีล เพราะฉะนั้นพึงฮักษาศีลหื้อบริสุทธิ์ สวรรค์สมบัติ มนุษย์สมบัติ นิพพานสมบัติก็คือหยัง สุคติก็คือสวรรค์สมบัติเนาะ ไปดีไปงามเนาะ ศรัทธาญาติโยม สุ แปลว่าดีงามง่าย แปลว่าไปตางตี้ดีก็คือเป๋นสวรรค์สมบัติ จะมีโภคทรัพย์สมบัติ ก็คือเป๋นมนุษย์สมบัติ ไปสู่พระนิพพานก็คือนิพพานสมบัติ มีสมบัติสามแล้วนะ ศรัทธาญาติโยม จะได้ก็เพราะว่าก๋านมีศีล ศีลห้าเฮาก็ฮักษาได้กู้ข้อก็เป๋นยอดคน ฮักษาศีลได้บางข้อเป๋นยอดกุศล ตี้กล่าวอย่างอี้ก็เพราะว่ามีวิธีก๋านสมาทานศีลมีสองแบบ แบบสมาทานรวบยอดและครบกู้ข้อ บ่มีกำว่าวิสุงวิสุงรักขณัตถายะ และแบบขอรับเป๋นข้อเป๋นข้อ มีกำว่าวิสุงวิสุงรักขณัตถายะ เนี่ย ศรัทธาญาติโยมต้านตังหลาย อันใดตี้ว่ามะยังภันเต บางพ่องก็ติสรเณนะ เนี่ยคือสมาทานรวบเลย แต่ถ้าเฮามีกำว่ามะยังภันเต วิสุงวิสุงรักขณัตถายะ นี่คือสมาทานเป๋นข้อเป๋นข้อ สมาทานข้อ เฮาได้สมาทานข้อนึ่ง เฮาเยียะได้ ข้อสองเยียะได้ สามเยียะได้ สี่เยียะได้ ห้าเยียะบ่ได้ ก็สี่ข้อนั้นยังอยู่ ศรัทธาญาติโยม แต่ว่าถ้าบ่มีวิสุงวิสุงนี่ ติสรเณไปเลย นี่คือสมาทานตึงห้าข้อ เยียะได้หมดกู้ข้อ แต่ว่าผิดข้อใดข้อนึ่งก็ถือว่าศีลนั้นขาดหายไป ตรงกับโอวาทของเจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ ได้บอกว่าศีลห้าฮักษาบ่ครบกู้ข้อก็ขอหื้อได้สี่ข้อ สี่ข้อฮักษาบ่ได้ก็ขอหื้อได้สามข้อ สามข้อบ่ได้ก็ขอหื้อได้สองข้อ สองข้อบ่ได้ก็ขอหื้อได้ข้อนึ่ง นี่ ถ้าว่าข้อนึ่งบ่ได้เนี่ยก็พิจารณาตั๋วเก่าเต๊อะเนาะ ไปนอนอู้กับฮากม่วงหมดเลยเนาะ เกิดมาตึงเตื้อฮักษาศีลบ่ได้สักข้อเนี่ย เอ้า นักแก่ นักแก่ วิธีก๋านฮักษาศีล ศรัทธาญาติโยม นึ่ง ฮักษาศีลหื้อเหมือนสินทรัพย์ เยียะจาใดฮักษาศีลหื้อเหมือนสินทรัพย์หรือว่าทรัพย์สิน เพราะว่าสินทรัพย์ของเฮานี่เป๋นตี้หวงแหนของเฮา ฉันใดก็ฉันนั้น ศรัทธาญาติโยม เฮาต้องฮักษาศีลหื้อดี เหมือนกับเฮาเฝ้าฮักษาทรัพย์สินของเฮาเต้าชีวิตฉันนั้น ฮักษาศีลหื้อเหมือนสายสิญจน์ ด้ายสายสิญจน์นี่มีสีขาวลอ ศรัทธาญาติโยม ด้ายสายสิญจน์มีสีขาว มันเหนียว มันปุดยาก และเป๋นของตี้มีความศักดิ์สิทธิ์ เฮาต้องฮักษาศีลหื้อบริสุทธิ์ หื้อมีความขาดยาก ปุดยาก บ่ทะลุ บ่ด่างพร้อย ฮักษาศีลหื้อมีความเป๋นสิริมงคลต่อชีวิต ฮักษาศีลหื้อเหมือนสายสิญจน์ อันบนนี่เป๋น อันแรกนี่เป๋นสายสิญจน์ นี่สิเป๋นฝ้ายอะ เออ เป๋นฝ้ายสายสิญจน์ อันตี้สองนี่สายสิญจน์ตั๋วนี้นี่เป๋นสินธุ หรือว่าแป๋ว่าน้ำ คนมีศีลฮักษาศีลต้องมีลักษณะเมตต๋า มีความจุ่ม มีความเย็น ใผเข้าใก้ก็ฮู้สึกสบายใจ๋ ปราศจากเวร ปราศจากภัย อันตี้สี่คือฮักษาศีลหื้อเหมือนสตรีฮักษาพรหมจรรย์ พรหมจรรย์เป๋นสิ่งตี้แม่ญิงหวงแหนกั๋นนักตี้สุด บางรายเถิงกับมีก๋านต่อสู้ดิ้นรนบาง จ๋นตั๋วเก่านั้นต้องต๋าย ก่อนตี้โจ๋รจะมาพรากพรหมจรรย์ ก๋านฮักษาศีลนี่ก็ต้องฮู้สึกว่าใผจะมาจักจวนหื้อเสียศีล หื้อทุศีล เป๋นสิ่งตี้ยากยิ่ง ฮักษาศีลเหมือนกับฮักษาชีวิต ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่เฮามีศีลนี่ก็จะเป๋นสิ่งตี้คุ้มครองเฮาได้ แล้วธรรมตี้สามารถ เมื่อมีศีลมีธรรมก็สามารถตี้จะคุ้มครองเฮา ธรรมตี้เป๋นโลกบาล ศรัทธาญาติโยม ก็คือว่าธรรมตี้คุ้มครองปกป้องฮักษาโลก กำว่าโลกในตี้นี้นี่หมายเถิงว่ามวลมนุษยชาติ หรือว่ามวลหมู่สัตว์ตี้อาศัยอยู่ในโลกนี้ ธรรมตี้คุ้มครองโลกก็คือหิริและโอตตัปปะ องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่เปิ้นได้ตรัสว่าเป๋นธรรมตี้คุ้มครองโลกมีสองอย่าง ก็คือมีหิริและโอตตัปปะ หิริแป๋ว่าความละอายแก่ใจ๋ โอตตัปปะแป๋ว่าความเกรงกั๋วต่อบาป ถ้าคนเฮามีธรรมสองประก๋านนี้ โลกก็จะมีความร่มเย็น ต้นไม้ใบหญ้าอะหยังตังหลายก็จะบ่ถูกทำลาย เพราะว่าเฮามีหิริ มีความละอาย ตึงวันนี้นี่ มนุษย์ชาติตังหลายตี้เปิ้นฆ่ากั๋น เปิ้นยิงกั๋น สู้ฮบกั๋น ได้ทำลายสัตว์สิ่งหิ่งห้อย ทำลายแม่น้ำลำธารภูเขา เพราะว่าบ่มีหิริ บ่มีโอตตัปปะ หิรินี่ ตรงกั๋นข้ามก็คือว่าอหิริกะ โอตตัปปะตรงกั๋นข้ามก็คืออโนตตัปปะ อหิริกะคือความบ่ฮู้จักละอาย บ่ละอายแก่ใจ๋ ถ้าเฮาจะกระทำไปก็ต๋ามใจ๋ตั๋วเก่า ฉลาดในก๋านสื่อสาร ฉลาดในก๋านอู้ ฉลาดในก๋านทำมาหากิ๋น แต่บ่ฮู้จักเกรงใจ๋ บ่ฮู้จักหันใจ๋ ทำร้ายจิตใจ๋ เจ้นว่าจารีตประเพณีกฎหมายตี้เขาวางไว้เปื้อระเบียบและเป๋นความสุขร่วมกั๋นตางสังคม บางเตื้อเฮาก็ไปละเมิด เอายศเอาฐานะ เอาบรรดาศักดิ์ตี้ตั๋วเก่ามีไปข่มไปขู่คนอื่น หรือใจ๊อภิสิทธิ์เหนือกว่าคนอื่น อย่างเจ้นว่าจอดรถกีดขวางก๋านจราจร อันนี้เป๋นต้น อันนี้คือว่าบ่มีหิริ มีแต่อหิริกะ คือความบ่ฮู้จักละอายใจ๋ อโนตตัปปะ แป๋ว่าบ่เกรงกั๋วต่อบาป บ่เกรงกั๋วต่อกฎแห่งกรรม บ่เกรงกั๋วต่อความยากลำบากในผลแห่งกรรม บ่เกรงกั๋วว่าตั๋วเก่าจะเดือดฮ้อน สังคมจะเดือดฮ้อน บ่เกรงกั๋วว่าจะไปสู่ทุคติภูมิ คนตี้บ่เกรงกั๋วต่อบาป บางครั้งก็จะฮู้ว่าเป๋นอันตรายต่อตั๋วเก่า เป๋นอันตรายต่อทรัพย์สิน แล้วก็เป๋นอันตรายต่อจื้อเสียง บางเตื้อก็ทุรนทุราย ฝืนตี้จะทำ ฝืนตี้จะเยียะไป ต้านก็ได้เปรียบเหมือนคนตี้ว่าแมงเม่าบ่กั๋วไฟ เฮาลองผ่อแมงเม่าตี้บ่กั๋วไฟลอ ศรัทธา บินเข้ากองไฟเป๋นใด ต๋ายก่ะ เสี่ยงจีวิตไป เพราะฉะนั้นคนตี้บ่มีความละอาย บางเตื้อก็ทำหื้อตั๋วเก่าได้เสียจื้อเสียเสียง ทำหื้อคนอื่นได้เดือดร้อน หากว่าฝืนตี้จะทำ เพราะฉะนั้นเนี่ย ถ้าคนเฮามีคุณธรรม คือมีหิริ มีโอตตัปปะสองประก๋านนี้กำกับไว้ในจิต กำกับไว้ในใจ๋ สังคมเฮาก็จะมีความสุขเนาะ อยู่ก็ไม่ร้อน นอนก็เป็นสุข ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นเมื่อเฮาเนี่ยมีหิริ มีโอตตัปปะ ก็ทำหื้อเฮานั้นนี่จะอยู่กับคนก็อยู่ได้ อยู่กับธรรมชาติก็อยู่ได้ อยู่กับใผก็อยู่ได้ เพราะว่าเฮามีหิริ มีความละอาย โอตตัปปะ มีความเกรงความกั๋วต่อบาปเนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ได้อู้ได้จ๋า ได้ยกธรรมะมาเป๋นข้อเตื๋อนจิตสะกิดใจ๋หื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋นแล้ว ธรรมรองพระเจ้าดินเหนียวก็ผูกถ้วนตี้สอง ศรัทธาญาติโยมก็สดับฮับฟังกั๋นไปแล้ว ก็ฮับฟังตอนต่อไปคือผูกถ้วนสาม ปุธหน้าเนาะ ปุธหน้ามาปะมาปบกั๋น ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลา ก็มีเวลาเหลืออยู่มอกปอสมควร ศรัทธาญาติโยม มอกปอสมควร ก็จะได้เปิดสายเนาะ เปิดสาย ผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นเน่อ ศรัทธาญาติโยม ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว เปิดสาย เปิดสาย ศรัทธาญาติโยมอยู่ตี้ไหนตังใด อ้าว โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อ้าว ฮับสาย เจริญปอน กราบไหว้เจ้าต้านพระครู ถ้ำตับเตานะเจ้า ถ้ำตับเตา เจ้า ฟังตลอด กู้ต๋นกู้องค์ แต่บ่ได้โทร วันนี้พักก่อน เปลี่ยนต๋าหื้อคนอื่นโทรพ่องเนาะ เฮ้อ เจ้า เจ้า กราบไหว้ เป๋นหยัง เจ้า โทรมาหากั๋นเรื่อยๆ เน่อ เจ้า สาธุโมทนา เจ้า อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู วันนี้ก็มีบุญแถมวันนึ่งอะ ตื่นขึ้นมามีลมหายใจ๋ ได้ไหว้พระฟังธรรมกับต้านพระครูธรรมสัจเจ้ามาแล้วเน่อ แม่สุแก้ว ศิลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้า สาธุโมทนา กราบไหว้สาผูกถ้วนสองแล้วเนาะเจ้า ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า กราบไหว้สาเน่อต้านพระครู สาธุ สาธุ สาธุเจ้า สายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ศรีทร เจ้า ธรรมก๋ำลังเข้มข้นเนาะ ก๋ำลังจะม่วน เจ้า ก๋ำลังจะม่วน ผูกหน้าก็ถ้าจะม่วนเหมือนกั๋นเนาะ ก็นั่นน่ะ รอฟังตอนต่อไป ขอหื้อมาแต๊ๆ เน่อต้านพระครู ก็ถ้าบ่มีงานหยังเป๋นแต๊เป๋นว่าก็ตึงมาแน่นอน เจ้า ติดต๋ามตลอดนะเจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า บุญฮักษา เจ้า 0865878177 เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู แม่เสาหิน ฟังชัดเจนดีเจ้า เป๋นคติสอนใจ๋จะดีเจ้า แจ่งหัวรินเนาะ เจ้า ฟังพระบาทอุดมก็ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้า จากตี้ไหนโยมแม่ จากแม่งอนขี้เหล็ก แม่บัวคำอะ แม่บัวคำบ้านแม่งอนขี้เหล็กปางเจ้า อ๋อ แม่บัวค ำ เจ้า แม่งอนขี้เหล็กปางนะ ชัดเจนดีเนาะแม่เนาะ เจ้า สาธุโมทนาเน่อแม่เน่อ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า แม่อุ๊ยอิน วันนี้ชัดเจนก่อ อ๋อ แดนดินถิ่นล้านนา วันนี้ชัดเจนเจ้า ฟังตั้งแต่ต้นมาแล้วนะเจ้า โอ้ ฟังแต่ต้น ไหว้พระตวยกั๋นแต่เจ๊าแล้วเนาะ เจ้า หม้อนะเจ้า เจ้า สาธุโมทนา ก๋ำลังใจ๋ท่านพระครูนะเจ้า บุญฮักษา 0865878177 0865878177 เจริญปอน แม่ฟังอยู่เจ้า จากตี้ไหน ศรีโพธารามเจ้า ศรีโพธาราม เจ้า ชัดเจนดีเนาะ เจ้า สาธุโมทนา เจ้า บุญฮักษา เจ้า อ้าว ฮับสาย อ้าว หลุดไปแล้ว เอามาเข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่ โทรเข้ามาใหม่ 0865878177 0865878177 มีเวลาแหมประมาณ 10 นาที เปิดสายหื้อเลย กับศรัทธาญาติโยมอยู่ตี้ไหนตางใดก็โทรเข้ามากั๋นได้เน่อ เจริญปอน นมัสการครับ ปางโมกข์ครับ ครับ ไหว้สาหลวงพ่อครับ อาจารย์เสียงคล้ายๆ ครูพิวัฒน์นะ เสียงคล้ายๆ กั๋นเนาะ เสียงคล้ายๆ นะ ผมนึกว่าท่านพูดอะ อาจารย์บรรยงอะ ครับ คล้ายกั๋นอยู่นิดหน่อย เสียงคล้ายๆ ครับ เสียงคล้ายมากเลยอะ ได้ฟังดูใครเนาะ อาจารย์บรรยงหรือเปล่า ไม่ใช่ เสียงคล้ายครับอาจารย์ พ่อจะออกบิณฑบาตแล้วเนาะ พ่อเนาะ อาจารย์ อากาศเริ่มเย็นแล้วเนาะ เริ่มเย็นแล้วครับ เย็น ฝนไม่ค่อยจะมีแล้ว น่าจะหายไปแล้ว 4-5 วันก็ออก 4 วันออกพรรษาแล้วดิ ครับ ใช่แล้วครับ ผมมา 48 อาจารย์ โห ปีนั้นมันทั้งวันนี้ไม่มีแดดเลยนะ อ๋อ แล้วหนาวจริงๆ ว่ามา 48 ปีนั้น ถ้าจำไม่ผิด ครับ 18 ปีแล้วผมมาอยู่ที่เนี่ย แต่วันนี้ก็อากาศมันเปลี่ยนแปลง ครับ นี่มันก็เปลี่ยนแปลงเนี่ย ไม่ค่อยแน่ ผมว่าไม่หนาวนะ มันหนาวก็หนาวไม่จริงอาจารย์ ใช่ครับ หนาวก็หนาวแป๊บเดียววันสองวัน ครับ เดี๋ยวก็มีร้อนมาแซง มีฝนมาแซงอะไรก็ไม่รู้ อากาศแปรปรวน นมัสการครับ ครับ นมัสการครับหลวงพ่อครับ หลวงพ่อวัดปางโม่ ปางโม่เจียงดาว อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากตี้ไหน จากแม่วางเน่อ แม่วาง เจ้า แม่วาง เจ้า สาธุ สาธุ สาธุโมทนา อ้าว 0865878177 0865878177 มีอยู่ตี้ไหนตังใดก็โทรเข้ามาได้เน่อ ศรัทธาญาติโยม อ้าว โทรเข้ามาได้เลย เจริญปอน ไหว้สาครับท่านพระครู ป้อหนานประเสริฐ ติดต๋ามฟังอยู่ เทศน์กำม่วนตี้ว่าเขาหาวันนี้ตี้น้องเขาคันละเนาะ ก่ำลังเริ่มได้สองผูก เฮ้อ ครับเนาะ ก่ำลังจะเข้าฟัง กะติดเรื่องตี้ละเขาละ เขาถ่ายละกั๋นนี่นะ ชัดเจนดีครับ นายพระครู ชัดเจนดี ครับ ขอ ก๋ำลังใจ๋หื้อพระครูเนี่ย อยู่ดีเป๋นสุข อายุมั่นยาว เป๋นโพธิ์ร่มไทรแก่ป้อแม่ออกต่อไปครับ สาธุ โมทนา สาธุครับ อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้า จากตี้ไหน ลำปางเจ้า ลำปาง ลำปาง บ้านหยังแม่ลำปาง แม่อยู่บ้านดงเขื่อนยางเจ้า อ๋อ บ้านดง ดงเขื่อนยางนี่เนาะ เจ้า แม่ฟังคลื่นบุญญาวาสนะก้า เจ้า ชัดเจนดีเนาะ เออ มันบ่ไก๋จากหั้นก้า ชัดเจนดีเจ้า อ๋อ สาธุ ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า เออ ตื่นตี 4 ป๋ายแล้ว เออ ตื่นตี 4 ป๋าย คนเฮานี่ ตึงมีสภาพสะเปะเนาะ ไปวัดไปวา ตึง เออ ตี้เปิ้น เออ เปิ้นตั้งใจ๋ฟังก็มี เออ เปิ้นไปต๋ามประเพณีก็มี มันมีหลายอย่างเนาะ เจ้า มันก็เหมือนๆ กั๋น เจ้า เออ ก็ตึงมีเหมือนกั๋นกู้ตี้อะ เออ เจ้า สาธุ เออ สาธุ โมทนาเน่อ เจ้า สาธุ สาธุเจ้า เออ ก็แล้วแต่จิตใจ๋ใผมันเนาะ ว่ากั๋นนะ เอ้า ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า จากตี้ไหน แม่บัวคำ แม่บัวคำ ตี้แดง ตั้งแต่ห้างเรียนหนองล่อง ชัดเจนดีเนาะ เจ้า ฟังจากคลื่นห้วยตองสัก ห้วยตองสัก ชัดเจนดี ชัดเจนดี เจ้า ฟังแต่เจ๊าละก้า ฟังแต่เจ๊าแล้ว ฟังเอามันม่วนดีเนาะ โอ้ ม่วนดี ก็ฟังเป๋นกู้เป๋นกีมกั๋นไป เจ้า สาธุ โมทนา ธรรมะธัมโม พระพุทธเจ้านี่เปิ้นอะ นะก้า ได้ฟังอันนี้แล้ว โอ้ มันอกม่วนใจ๋ ม่วนใจ๋ก็ฟัง อยู่เป๋นกู้เป๋นกีมกั๋นไป นะ ม่วนแต๊ๆ เลย ฟังกู้ต๋นกู้องค์ สาธุ โมทนาบุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า ก๋ำลังใจ๋เน่อ สาธุ อ้าว ฮับสาย เจริญปอน นมัสการท่านพระครู ขณะนั้นเทศน์สายฟังอยู่นะครับเทศน์ จากตี้ไหนโยมป้อ อำเภอเวียงสา อ้าว เวียงสา เวียงสา เมืองน่าน หายไปจั๊ดเมินนี่ บ่ได้โทรหากั๋นนี่ ครับ สาธุ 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 โมทนา ครับ อ้าว ฮับสายต่อไป เจริญปอน เออ นั่น ก่ำลังเจริญปอน หลุดไปแหแล้ว เออ เอา เป๋นหยัง เข้ามาใหม่ เข้ามาใหม่ อ้าว เจริญปอน สาธุเจ้าท่านพระครู แม่เพ็ญ คนสู้ชีวิต จ๊ะจ๋างเด้อ แม่เพ็ญ แม่เพ็ญ เจ้า ชัดเจนเด้อ สาธุท่านพระครูเด้อ สาธุ โมทนา เออ สาธุเจ้า อ้าว อันใด เอาเข้ามาแหมกำ เอาเข้ามาแถมกำเน่อ หลุดไปแหแล้ว อ้าว หื้อได้ 15 สาย เอา เหลือแถมหนึ่งสาย ใผจะเป๋นผู้โชคดี เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน โอ้ ผู้โชคดีเหรอ สุดท้ายพอดีนี่ ก็ธรรมดาเจ้าค่ะ ชัดเจนดีนะเจ้า ชัดเจนดี ฟังตลอดเน่อ สาธุ เจ้า ไหว้สาเจ้า บุญฮักษา เอา จะเอา 16 เอา 16 ก็ได้ เอา เจริญปอน สาธุอาจ๋ารย์ จากตี้ไหน จากเมืองน่าน เมืองน่าน โอ้ วันนี้ดังเถิงเมืองน่านแล้ววันนี้เนาะ วันนั้นหลวงเมืองน่าน เมืองน่าน อำเภอหยังป้อ อำเภอแม่จริม โอ้ แม่จริมปุ้น โอ้ ไก๋เหมือนกั๋นเน่อเนาะ บ้านกิ่วกอก ชัดเจนดีเนาะป้อเนาะ ครับ ครับ ชัดเจนดี ฟังแต่เจ๊าละก้า ฟังกู้ต๋นกู้องค์ แต่ได้ลองฟังแต่เจ๊า ก่ำลังมาฟังเนี่ยครับ โอ้ ก่ำลังมาเปิดปะ เฮ้อ ครับ สาธุโมทนาเน่อป้อหนานเน่อ อาจ๋ารย์ สาธุ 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 อ้าว เอา ออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวล่ำเวลาไล่หลังหมดแล้ว โอ้ เปิดสายอู้จ๋ากั๋นก็ม่วนไปเนาะ มาเหลียวผ่อเวลานี่ เอา เวลาก็ไล่หลังมาแล้ว สรุปสายก่อนเนาะ สรุปสาย สายตี้หนึ่งจากถ้ำตับเตา สายตี้สองจากแม่สุขแก้ว บ้านศรีเตี้ย ศรีลาภรณ์ อำเภอบ้านโฮ่ง สายตี้สามจากแม่ศรีธร ชัยปราการ สายตี้สี่จากแจ่งหัวลิน เมืองฝาง สายตี้ห้าจากแม่บัวคำ เมืองฝาง สายตี้หกจากแม่อุ๊ยอิน บ้านแม่สาบ อำเภอสะเมิง สายตี้เจ็ดจากโยมแม่บ้านศรี โพธาราม สารภี สายตี้แปดจากหลวงพ่อปางโม่ เชียงดาว สายตี้เก้าจากอำเภอแม่วาง สายตี้ 10 จากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้ 11 จากโยมแม่บ้านดงเขื่อนยาง จากจังหวัดลำปาง สายตี้ 12 จากแม่บัวคำ เวียงหนองล่อง สายตี้ 13 จากโยมป้อ อำเภอเวียงสา จังหวัดน่าน สายตี้ 14 จากแม่เพ็ญ วนร เวียงหนองล่อง สายตี้ 15 จากแม่จันเรือนใส แล้วก็สายตี้ 16 สายสุดท้าย จากอันป้อหนาน อำเภอแม่เจริม จังหวัดน่าน เอ้า วันนี้จังหวัดน่านมาสองสามสายก่อนนะ ศรัทธาญาติโยม วันนี้คลื่นดังไปเถิงเมืองน่านเนาะ เออ ว่าเตื้อก็ดังเหมือนกั๋นนะเนาะ แต่ว่าบ่ได้ล่ำได้โทรปั๋นต๋า หื้อคนอื่นโทรพ่องต้านอาจ๋ารย์ก็บ่เป๋นหยังเนาะ โทรมาอู้มาจ๋า โทรมาจะได้อันเช็คผลก๋านฮับฟังไปในตั๋วว่า โอ้ สัญญาณวันนี้ก็ดังไปเถิงเมืองน่าน ดังไปเถิงลำปาง พวกศรัทธาญาติโยมต้านตังหลาย ก็ได้อู้ได้จ๋าอยู่เป๋นกู้เป๋นกีมกั๋นเนาะ ทุกวันปุ๊ดเนาะ ปุ๊ดใดตี้ติดศาสนกิจ เดินต๋าเดินตางไปก๋านไปงานต๋ามต่างจังหวัดก็บ่ได้มาออกรายก๋าน หรือว่าบางเตื้อสุขภาพพลานามัยไม่เอื้อ บางเตื้อเป๋นหวัดเป๋นไอ ก็บ่สามารถตี้จะมาอู้มาจ๋ามาเตสน์ธรรมได้ ก็คืนเวลาหื้อกับสถานี แล้วแต่ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะมอบหมายตุ๊เจ้าต๋นใด ครูบาอาจ๋ารย์ต๋นใด ได้มาอู้มาจ๋าแตนรายก๋านไป เอาว่าปุ๊ดใดสุขภาพร่างกายดี ปกติดี บ่ได้ไปตางใดก็ตึงจะมาเตสน์น้ำเตสน์ธรรม มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ วันนี้เวล่ำเวลาก็ไล่หลังมาแล้ว ศรัทธาญาติโยมก็จะขอนำเอารายก๋าน ได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าก้อยมาสดับฮับฟังพระสัทธรรมเตสนา ผูกถ้วนสามกั๋นใหม่เน่อ ได้ติดต๋ามฮับฟังกั๋นไป อยู่เป๋นกู้เป๋นกีมกั๋นไป ไปฟั่งก้าย ไปฟั่งเบื่อกั๋นเต๊อะนา ศรัทธาญาติโยม อยู่เป๋นกู้เป๋นกีมกั๋นก่อน วันนี้อาตมาภาพ ตุ๊เจ้าวัดหริการามสันมณะ ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ก้อยปะก้อยปบกั๋นแถมใหม่ ขอคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า คุณปิตามารดา คุณครูบาอาจ๋ารย์ ได้มาปกห่มฮักษายังเจ้ามูลศรัทธาตี้ได้เปิดเครื่องวิทยุสดับฮับฟังก็ดี ได้ฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ได้ฮับฟังในระบบอินเทอร์เน็ตก็ดี ทุกท่านทุกคนหื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์นานาต่างๆ เคราะห์เมื่อยืนเตียวเหลียวผ่อ เคราะห์ไปก่อนหน้าและต๋ามหลัง หื้อได้ตกไปกับไฟ หื้อได้ไหลไปกับน้ำ อย่าปิ๊กคืนมาแถมซ้ำ หื้อได้มีโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม จัตตาปี๋ จัตตาเดือน จัตตาวัน จัตตายาม ฮิก็ขอหื้อปันมา แม่นจักหาก็ขอหื้อปันได้ ดูตั้งกิ๋น ดูตั้งไว้เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง